재채기 한 번으로 뇌출혈 위험이 급상승할 수 있다는 사실 들어보셨나요? 보통 재채기는 순간적으로 시속 160km 이상의 강한 압력을 만들어냅니다. 그런데 이걸 꾹 참거나 입을 다문 채 억지로 막으면 머릿속 혈압이 급격히 상승하면서 뇌혈관이 터질 수 있습니다. 실제로 해외에선 입을 막고 재채기했다가 경막하출혈로 병원에 실려간 사례도 있습니다. 눈 속 혈관이 터지거나 고막이 손상되는 경우도 있고요. 특히 고혈압, 동맥류, 혈관기형이 있는 분들은 훨씬 더 위험합니다. 재채기 나올 땐 참지 말고 자연스럽게 하세요. 입을 막지 말고 옆 사람에게는 손이나 옷소매로 가리는 게 예의이자 건강입니다. 오늘도 건강한 하루 보내세요. 구독과 좋아요는 건강을 지키는 힘입니다.